谢大家。还有，还有，还放下去。你陪我身边一束药，望你今日有灵通。小姐跟前随我意，这件好事情让你立大功。在外莫过几几走。哎呀，又恐怕要做个了无三十二疯。谢谢，谢谢。谢谢，谢谢。谢谢大家这么热烈的掌声，我非常想念大家，谢谢。谢谢，谢谢。谢谢，谢谢，谢谢。我在唱第二段之前呢，我说几句。今天非常高兴，是一个很隆重，非常值得兴奋的事情。因为我呢，今天看到节目单上，哇，都是前辈艺术家，只有唯独我一个小字辈。因为什么呢？因为我是土生土长的川沙人。谢谢。所以我觉得真的是非常非常的荣幸，非常非常荣幸能够跟这些前辈艺术家们同台演出。那么希望我们的观众朋友们，还有在看直播的所有的观众朋友们，身体健康，幸福美满。希望我的家乡人民生活美满，我们的戏曲小镇越办越红火，声名远扬。谢谢。那第二段我再为大家带来一首越剧《甄嬛》，谢谢，清河王的选段之一，谢谢。唱得不好，请大家多多海涵，谢谢。